สวัสดีครับพี่น้องครับ มีแนวมาต้อนอีกแล้วครับผม เนี่ยนะครับ นึ่งปลา นึ่งปลาครับผม แจ่ว เนี่ย เห็นปะ แจ่ว โอ้ย เบิ่งแจ่ว นี่นะครับผมพี่น้องครับ เนี่ย ผักแกล้ม หัวข่าพี่น้อง สวัสดีค่ะ หัวข่า สวัสดีค่ะ สวยๆ สวัสดีค่ะ อันนี้หยัง ผักแว่นพี่น้องครับ ผักแว่นกับดอกขิงนะครับ มีบักเขือ นี่นะครับ เอ้า บ่เว้าหลายยายห่างพี่น้องครับ นะฮะ ขออนุญาตเด้อ นะครับผม มากินข้าวแลงในกันครับ เก่ง หนูไม่เก่งเหรอ หนูเก่งไหม หนูเก่งไหมเนี่ย กินผักให้พี่น้องเบิ่งเลยนะ เบิ่ง เก่งจังเลย มา มาเนี่ย เป็นจั่งใด โอ้ย สิบ สีสัน ใส่ครับ ขออนุญาตเด้อพี่น้องครับ โอ้ กินผักไหม จั่งใดจ๊ะ ครับ มาพี่น้องครับ อิ่มบ่ อุ้ย เสือ ก็สิหนึ่งก็เลยกินเสือดี ที่เฮ็ดป่นปลาป่นกบ ไปดำนานะครับ ฝนรินๆ จักหน่อย แค่นั้นเสือ ครับ ง่อยในกันแท้นะครับผม กินข้าวเช้าง่อยในกันแท้ อู้ มันก็เลยกลายจังสันคือสิเป็นแต่แบบ ความสุขแห่ง อะไรคะ นัวค่ะ อยากแก่แหน่หน่อย เขาบอกให้มาละ 10 บาท ค่ะ 20 แก่ ตัวคันค่ะ ดอกแก่เด้อ นี่ก็เลยขึ้นบ่ เพิ่มลิ้นเลย ดอกขิง แต่ก่อนอะ เล่นกันหนอกกันหน้า บ่อึดอะ เดี๋ยวนี้ย้านแต่ปุ๋ย บ่ค่อยเห็นเนาะ เนี่ย เอาสิรวด เผ็ดบ่ น้ำซุป นี่ไง อย่าปะ อย่าปะ เนี่ย ใส่ถุง เครื่องใหญ่โพด คือดีๆ แจ่วพี่น้องครับ กินเบิ่งละเฮือน บ่อยากกิน ป่นกบเนาะ ครับ อยู่ไฮ่อยู่นากะ ปลาข่อนนะ ป่น ขออนุญาตเจาะกินกุ้งปลา หนองแซ่บ แซ่บผักแว่นเลยนะครับ คึดฮอดไฮ่คึดฮอดนาแล้วเนาะ หอมผักกะแยง ไปยามฝนจังซี้ ฝนก็รินลงหั่นน่ะ ว่ากินแรกๆ คือบ่เผ็ดเลย สู้ เผ็ดปะ โอ้ ใช่ไหม เผ็ดด้วยกันจ้ะ เอาครับพี่น้องครับ นะครับ แนวต้อนมื้อนี้ ปลานึ่งนะครับ กับแจ่วแซ่บๆ พี่น้องครับ แกมผัก หัวขิง หัวข่า หน่อข่า หน่อข่านะครับ กับผักแว่น อู้ สุดยอดเลยครับพี่น้องครับ นะครับ มากินข้าวแลงนำกันพี่น้องครับ นะครับ ฝากกดไลค์ ฝากกดแชร์ ฝากกดซับสไครบ์นำเด้อครับพี่น้องครับ นะฮะ ข้างหลัง ฝากกดไลค์เหรอนี่ กดไลค์ ถ้าเบิ่งคลิปหน้าเดี๋ยวหาเนี่ย กดแชร์ กดแชร์ กดซับสไครบ์ กดซับ ไครบ์ ให้หนูด้วยนะ นะคะ นะครับผม อ่ะ เดี๋ยว ถ้าเบิ่งคลิปหน้า เดี๋ยวหาแนวมาต้อนนะครับผม บ่ฮู้ว่าสิได้หยังนะครับผม นะครับ พ้อกันคลิปหน้า สำหรับคลิปนี้ขอบคุณหลายๆ ครับผม สวัสดีครับ สวัสดีค่ะ บ๊ายบาย สวัสดีค่ะหน่อย สวัสดีค่ะ บ๊ายบายด้วย บ๊ายบาย